พี่น้อง วันที่ 19 พฤษภาคม 2568 ครบรอบ 15 ปีเต็ม น้องกาฟิว หมอลำใจเกินร้อย หรือว่าพระโอรสกาฟิวของบอยศิริชัย พี่น้อง หวังแต่ 15 ปีหนึ่งดิ แต่เก่งเก่งเนาะ มาอยู่กับพ่อบอยแต่น้อยๆ แต่ว่ามาอยู่แบบเต็มตัวนี่ ตอนมีนาปีกายนี่ได้ปีกว่าๆ แล้ว มื้อนี้วันที่ 19 นั่นครบ 15 ปี ก็ถือพวงดอกไม้ ถือกระเช้าของขวัญไปไหว้พ่อบอยศิริชัย ลูกกาฟิวมาไหว้ขอพรวันเกิด 15 ปีเต็ม ขอให้เจริญรุ่งเรืองนะครับ ว่าซั่น แล้วก็อวยพรให้ฮุ่งเฮียงเหลียงเหลี่ยม ให้มีเอฟซี ให้มีคนฮักคนหอม ให้เก่งๆ แล้วก็อวยพรไปบอยศิริชัยก็ได้ ขออำนาจสิ่งศักดิ์สิทธิ์ทั้งหลาย พ่อแม่ครูบาอาจารย์ ให้มากกมาบัง ให้มากั้งมาเหลี่ยม พะนะว่า ถามข่าวว่าได้จักปีแล้ว 15 ปี โอ้ย คือเก่งแท้ 15 ปีพ่อยังบ่ได้หยังแท้ดี ว่าซั่นว่า อุ้ย รถก็ได้แล้ว บางเดือนใดๆ น่ะเนาะ อันแม่ยกเพิ่น แม่ๆ ซื้อรถให้ แม่ไม่ประสงค์ออกนาม ซื้อรถให้เป็นคัน พี่น้องเอ๋ย ป๊าด บ่แม่นธรรมดาดี พวงมาลัยนี่แดงจึงครึ่งจึงครึ่ง งานใดๆ ไปแสดงทางใดก็ได้ พี่น้องเอ๋ย คนฮักคนหอม คนมักคนชมนิยมชมชอบดีอยู่ เป็นคนฮู้ผู้ดี แสดงได้บ่แม่นแต่เล่นหมอลำซื่อๆ ดี เต้นก็เต้นเป็นแดนเซอร์พร้อม พ่อบอยให้เต้นเป็นแดนเซอร์พร้อม มาอยู่นำลาว เฮาลาวให้หัดให้เฮียนเบิด บ่แม่นว่าให้มาเป็นแต่นักร้อง ให้มาแต่เป็นแต่ศิลปิน เป็นแดนเซอร์พร้อม พี่น้อง เป็นศิลปินที่น่าจับตามองผู้หนึ่งอยู่ ความสามารถหลายอยู่ น้องกาฟิวก็ได้เป็นคนฮู้ผู้ดีพร้อม พับเพียบแตบขาตะหมอบตอบค้านดีอยู่ ไปไหว้พ่อบอยศิริชัย แล้วก็ไปไหว้พ่อธินกรพรอินทร์ พี่น้อง ฮู้จักผู้หลักผู้ใหญ่อยู่ ให้เจริญฮุ่งเฮียงเด้อ บักหล้าคำเพียงอีพ่อข้อยเอ่ย ให้ได้เป็นศิลปินใหญ่ เขาก็ถามพ่อบอยว่า ปีหน้ากาฟิวสิได้เป็นพระเอกบ่ ซั้นว่าน่ะ บอยก็ว่า อยู่ในความปกครองของบอยนี่ล่ะ บอยก็ส่ำเป็นพ่อ สิคอยให้ไปลำดับตามขั้นตามขั้นบันไดดอก ลาวก็สิดูแลให้ดีอยู่ดอกพี่น้องเอ๋ย เพราะว่าลาวก็รู้สึกว่าลาวเอ็นดูน้องกาฟิวอยู่ เอิ้นพระโอรสกาฟิวพุ้นตั๋ว แต่ใหม่ๆ นั่น เดี๋ยวนี้เป็นบ่าวแล้ว เป็นบ่าวแล้วพี่น้องเอ๋ย โอ้ย 19 พฤษภาคม 2568 ครบรอบ 15 ปี ก็เจริญฮุ่งเฮียงเด้อ บักหล้าเอ้ย ให้ค้ำคูณ ค้ำคูณ ไปแสดงทางใดเงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนล้นอังสนาม เงินทองก็ไหลมาเทมา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง ปันพ่อใหญ่อึ่งจัก 300-400 พอได้ซื้อก้อยมาคุยกิน ให้ค้ำให้คูณ เพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำ พ่อหมื่นพ่อแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้มีอายุวรรณังสุขังพลังเด้อ กาฟิวเอ้ย มั่นยืน มั่นยืน สาธุเด้อ เทพทอนไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรื่องฤทธิ์สถิตในดินนี้ มื้อนี้วันเกิดน้องกาฟิว เจ้าเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงกำกายแดนใด ขอมาอวยพรชัยแด่กาฟิวในวันนี้ ขอให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังปอง ภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนา มั่นยืน มั่นยืนเด้อพ่อข้อยเอ้ย สาธุ คุณพระพุทธผู้อยู่หอคำ คุณพระธรรมผู้อยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว ให้มากกมาบัง ให้มากั้งมาเหลี่ยมแน่เด้อ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีนาคน้อยนางน้ำ แม่ธรณีนาคน้ำนางน้อยเมขลา ให้มาเบิ่งมาแยงมาส่วนมาสู้เอาลูกเอาเต้าแน่เด้อ สิ่งศักดิ์สิทธิ์ทั้งหลายเอ่ย เจริญ เจริญ มั่นยืน มั่นยืนเด้อ พระโอรสกาฟิว น้องกาฟิว หมอลำใจเกินร้อย ผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ